สวัสดีจ้า โอ้ย พี่ปิดเสียงแหม พี่ปิดเสียงเดินผ่านเสียงเพลงออกมาหม่องหั่น มีอยู่มุมกาแฟแหน่ มีอยู่กลางๆแหน่ มีอยู่พุ้น ก็เลยบ่เปิดเลยเนาะ เพราะว่าเพิ่นเปิดเพลง กะเบิ่งนักท่องเที่ยวพุ้น มาหลาย กำลังทยอยขึ้น จอดรถทัวร์จอดสนั่นอยู่ทางขึ้น เที่ยวไส เขา สทร จ้ะ เขา สทร 5 พัทยา ครับ จุดชมวิวสูงสุดของเมืองพัทยาเนาะ ก็มาเบิ่ง เห็นรถทัวร์จอดเต็มอยู่หั่น เลือกสองทางว่าจะขึ้นเขาผาใหญ่หรือจะมาชมวิว ว่าซั่น พี่พัท พี่พัทรสอน สวยมากค่ะ สวัสดีนะครับ ขอบคุณนะครับที่แวะมาให้กำลังใจ หรือว่ามาชมเนาะ มาชมวิวสวยๆนำกันครับ สมพรนักท่องเที่ยวเพิ่นมาถ่าย มาเซลฟี่กันสนั่นสะเนืองอยู่ ที่แรกคิดว่าพัทยา ที่พะเยา อ๋อ มันคล้ายกันเด้อครับ คล้ายๆกับ คล้ายกันกับพะเยา พี่เด้ สวัสดีนะครับ พามาเบิ่งญี่ปุ่นเกาหลีมื้อนี้ หลาย มีแต่ญี่ปุ่นเกาหลีเต็มไปเลยอยู่พุ้น ฝรั่งก็มี ทัวร์ไทยก็มี เพิ่นใส่เสื้อสีฟ้างามๆ ทัวร์ไทยลงมามื้อนี้ ร้านขายของฝาก ก็มีไปคือๆกันน่ะเนาะ คล้ายกันค้าว่างั้นเนาะ คล้ายๆกันกับที่พะเยาหรือว่าไอ้เชียงใหม่ก็คล้ายกัน ครับ คิดว่าจะพาไปชมคอนโดฝั่งนู้นอยู่สักวันเนาะ สักวันอาจจะไปชมคอนโดแถวๆนั้นประมาณนั้น ทางนั้นมีหาดชม ขอบคุณนะครับ 9 ล้านดวงใจครับ ขอบคุณพี่ๆที่เพิ่งเข้ามานะครับ ก็พอดีเหลืออีก 1 นาทีเศษๆนะครับ ผมก็จะลงเวทีแล้ว ผมก็ขอขอบคุณทุกท่านที่เข้ามาเยี่ยมชมนะครับ ขอบคุณพี่ๆน้องๆนะครับ หรือว่าคุณพ่อคุณแม่ที่เข้ามาเยี่ยมชมนะครับ ที่ติดตามแล้วหรือว่ายังไม่ได้ติดตาม ก็ขอขอบคุณไป ณ ที่นี้ด้วยนะครับ แล้วก็สำหรับหนุ่มเมืองชลก็จะมา พามาแวะชม มาเก็บภาพบรรยากาศเมืองท่องเที่ยวนี่แหละครับ สถานที่ท่องเที่ยวของเมืองพัทยาเป็นบางส่วน เป็นบางอันนี้ไปเนาะครับเนาะ บางวันก็จะไปพากินบ้าง หรือว่าพาไปเที่ยวบ้างเนาะครับเนาะ พี่เด้ ว่างั้นครับน้องโก มันบ่น้องหนุ่มพาไปเบิ่งว่ะ พี่พัดก็คุณโบ ดี ดีค่ะ ว่างั้น พี่เด้ น้องโบ มุมสูง วิวดี ว่าซั่น แม่นครับ วิวสวย สวยงาม เนี่ยเพิ่นประกาศนะ ประกาศหอยโข่งเลย เอ้า สำหรับไลฟ์นี้ก็จะลงไปก่อนนะครับเด้อ ขอบคุณทุกท่านที่เข้ามาให้กำลังใจครับ มาเยี่ยมชมเนาะครับ ขอบคุณทุกไลค์นำเด้อครับเด้อ ทุกซับทุกไลค์ ผู้เข้ามา เพิ่งเข้ามาใหม่ก็อย่าลืมกดซับสไครบ์ให้ผมนำแน่ เพื่อเป็นกำลังใจเนาะครับเนาะ เพื่อจะบ่พลาดคลิปที่ต่อๆไปเนาะครับ คลิปผมจะได้อัปเดตคลิปต่อๆไป เพื่อจะมีที่สถานที่สวยๆงามๆกว่านี้ ก็จะได้รับชมไปพร้อมๆกันเนาะครับเนาะ ก็สำหรับไลฟ์นี้ก็ผมขอกล่าวคำว่าสวัสดีครับ เจอกันไลฟ์หน้านะครับ บ๊ายบาย บ๊ายบายนะครับ บ๊ายบาย อ้าว ไผน้อเข้ามาใหม่นี่ บรรยากาศงามว่าซั่น เข้ามาผมก็สิล็อกไว้ซะก่อนแล้ววะ ล็อกไว้ก่อน ล็อกไว้ก่อน เดี๋ยววัน ลงไป